方に挨拶します。イエスはキリストです。 그리스도는 모든 문제의 해결자이십니다. キリストはすべての問題の解決者です。 우리가 가장 축복과 가장 성공이 뭡니까? 구원받은 것입니다. 一番の成功、一番の祝福は何でしょうか。救われたことです。 그게 흔들리면은 신앙생활은 흔들리게 됩니다. それが揺らいでしまうと信仰生活そのものが揺らぐことになります。 아무리 누가 성공하고 누가 뭐 했다 해도 그게 중요한 것이 아닙니다. いくら成功したとか何かを成し得たとしてもそれが重要なのではあり 또 ません。 본인에게 얼마나 큰 문제가 와도 그 문제가 되지 않아요. 一方その人にどんなに大きな問題があろうがそれは問題になりません。 우리에게 어떤 큰 문제가 와도 문제가 안 된다 이 말이죠. 私たちにどんな大きな問題があったとしてもそれは問題にならないということです。 구원받았다는 것이 그게 최고의라고 믿는 사람에게는 아무것도 문제가 되지 않습니다. 救われたことが最高のことであると信じる者にとっては何も問題になりません。 아멘. アーメン。 그리스도께서는 우리를 구원하기 위해서 십자가에 죽으셨습니다. キリストは私たちを救うために十字架で死なれました。 가장 가치를 주셨어요. 最も価値あるものを与 모든 えて 것을 くださいまし 주셨습니다. た。すべてを与えてくださいま 그러니까 した。 우리가 성찬식을 통해서 확인하고 확신 갖고 감사하고 기쁨이 회복되면 그건 된 것입니다. 生産式を通し確認し確信しそしてそれを回復することです。 예. 이런 마음이 이런 믿음이 생기면은 문제가 사라집니다. このような信仰が生じるのであれば問題は消え去ります。 복음 앞에 그 구원 앞에는 어떤 것도 문제 되지 않습니다. 福音の前では救いの前ではどんなことであったとしても問題になりません。 예. 그리고 다른 사람을 수용하고 사랑하고 이해하게 됩니다. また他の人を受け入れることができ理解しまた愛することができます。 그리고 하나님이 원하시는 삶을 살게 돼요. そして神様が望んでいる生き方をすることができます。 복음을 전하는 전도자로 바뀌어져 갑니다. 福音を伝える伝道者として変えられます。 근데 마귀는 이걸 못 얻도록 방해합니다. しかし悪魔はこれができないように妨げます。 그래서 우리가 은혜를 받아야 합니다. ですから私たちは恵みを受けなければなり 그래서 ません。 오늘도 우리가 예배드리는 이유는 하나님께 영광을 돌리고 은혜 받기 위한 것입니다. ですから今日も私たちが礼拝を捧げる理由は神様に栄光を捧げそして私たちが恵みを受けるためです。 전도자의 삶이 지속되면은 모든 것이 되어지게 되어 있습니다. 伝道者の生活が続けば全てがなされます。 일본은 종교 때문에 망하고 있는 나라입니다. 日本は宗教のために滅んでいる国です。 일본이 다른 것 때문에 망한 것이 아니라 종교 때문에 망해요. 日本は他のことのせいで滅んでいるのではなくこの宗教のために滅んでいます。 이 마귀가 만든 종교 때문에 이 일본은 망하고 있습니다. 悪魔が作った宗教のためにこの日本は滅んでいるのです。 그걸 모르고 있는 것이 일본 사람들이에요. これを知らないでいるのが日本人です。 선조가 조상이 만들고 좋은 사람이 만들었다 생각하는 겁니다. 先祖がまたいい方が作ってくれたものそれが宗教だと思っています。 분명히 사람이 만들기는 만들었습니다. 確かに人が作ったものではあります。 그러나 그것은 마귀에 의해서 만들어진 종교입니다. しかしそれらは悪魔によって作られた宗教 그 です。 증거로 고통 속에 있어요. その証拠として苦しみの中にいます。 그 종교에 붙잡혀서 이 정신 문제가 오고 있습니다. その宗教にとらわれて精神の問題が来ています。 성경은 나 외에 다른 신이 없다고 그랬습니다. 聖書では私以外に他の神はないと言ってい 또 ます。 형상을 만들어서는 안 된다고 했습니다. また他に形あるものを作ってはならないと言っています。 거기에 우상을 숭배해서는 안 된다고 그랬습니다. その偶像を拝んではならないと言っています。 마귀가 만든 종교이기 때문에 悪魔が作った宗教だからです。 인간이 멸망받기 때문에 人間が滅ぶからです。 하지 말라는 것입니다. やめなさいと言っています。 근데 그걸 모르고 하고 있는 것입니다. しかしそれを知らずにやっているのです。 그러니까 고통당하는 거예요. ですから苦しみます。 정신 문제가 얼마나 많은지 몰라요. 精神の問題がどれだけたくさんあるでしょうか。 세계에서 그런 정신병자는 없을 거예요. 世界でこれくらいまではなかなかないと思います。 아니 자기 부모가 돌아가셨는데 그 집에서 방에다 계속 다 썩을 때까지 뭐 6개월이고 1년이고 놔둔단 自 말이죠. 分の親が死んだのにかかわらず6ヶ月もまた1年もそれをそのまま放置している。 세계에 이런 정신병자는 없을 거예요. 世界にこのような精神の病を抱えている人はいないでしょ 그게요 계속 지금 그런 정신적으로 문제 온 사람들이 너무 많습니다. う。このように精神の問題をもたらしている人がたくさんいます。 왜 문제 온지도 몰라고 있어요. またなぜ問題が来ているのかもしれません。 자꾸 사람들이 이상해집니다. 続けて人々がおかしくなっていきます。 자꾸 사람들이요 사람이 아닌 사람처럼 바뀌고 있어요. 続けて人が人間らしからぬ姿として変わっていってしまっていま 그게 す。 일본에 너무너무 많습니다. そのようなことが日本にたくさんあります。 왜 그렇습니까? なぜでしょうか。 종교에 사탄이 만든 종교에 빠져 있기 때문에 그렇습니다. サタンが作った宗教に溺れているからです。 그래서 오는 문제를 아무도 모르고 있습니다. そこから問題がやってきているということを誰も知りません。 그래서 99.7%가 지옥을 가는 것입니다. ですから 99.7% が地獄に行っています。 후손이 망하고 있는 것입니다. その後代が滅んでいます。 이것을 건지려는 것이
하나님의 소원입니다. ここから救い出すことが神様の願いです。 하나님은 이것을 구원하기 위해서 그리스도를 보내주셨어요. 神様をここから救い出すためにキリストを送ってくださいました。 그래서 성경은 중요한 사복음서가 있습니다. ですから聖書には重要な4つの福音書があります。 마태복음은 그 속에 빠져 있는 우리를 구원하기 위해서 예수님을 그리스도를 왕으로 보냈다. マタイの福音書ではそこから私たちを救い出すためにイエス様をキリストとして誠の王として送ってくださった。 또 마가복음은 모든 죄를 없애려고 참 제상으로 보내셨다. マルコの福音書ではすべての罪をあがなうために誠の祭司として送ってくださった。 그 멸망 속에 있기 때문에 하나님 만나는 길을 열어주기 위해서 참 선자로 그리스도를 보내주셨다. 滅びの中にいるため、その滅びの道から救い出すため、誠の預言者としてイエス様を送ってくださった。 그리고 오늘부터 시작되는 이 요한복음은 그 예수님이 그리스도가 누구냐 바로 하나님의 외아들이시다. そして今日から始まりますヨハネの福音書は、ではそのイエス様はどんな方なのか、ズバリ神の御子であるということを語っています。 우리 이번 주부터 요한복음에 대해서 통해서 우리가 은혜를 받고 힘을 얻게 됩니다. 今週からヨハネの福音書を通して私たちが恵みを受け力を受けることとなります。 그리고 전도자의 삶을 살 겁니다. また伝道者の生活を生きていきます。 복음과 종교, 이 복음과 종교가 무엇이 다르냐? 福音と宗教、この福音と宗教とは一体何なのか。 이 기독교도 종교라고 한다면은 キリスト教も宗教だというのであれば、 그렇다면은 이렇게 더 표현하기 쉽게 할 수 있습니다. さらにこのように言い換えることができます。 참 종교와 거짓 종교. 誠の宗教と偽りの宗教、 그게 뭐가 다르냐 말이죠. それは一体何が異なるの 그걸 か。 분명히 잘 알아야 합니다. このことをはっきりと分からなければなりません。 거짓 종교는 사람이 만들었지만은 사탄에 의해서 만들어졌다. 偽りの宗教は人が作っていますが、実は悪魔が作っています。 그래서 멸망을 받는다. ですから滅びを受けると。 많은 사람들이 그걸 구별을 못 하고 있어요. 多くの人々がこの区別ができていません。 그래서 참 종교, 복음은 뭐냐? 하나님이 만드셨어요. 誠の宗教、福音とは何なのか、神様が作られました。 하나님이 우리에게 주셨습니다. 神様が私たちに与えてくださいまし 그걸 た。 가장 잘 알게 쉽게 기록된 것이 요한복음 1장이에요. このことが最も分かりやすく表されているのがヨハネの福音書の一章です。 그 예수님이 종교가가 아니라 종교를 만든 분이 아니라 예수님이 누군가가 이게 기록됐단 イエ 말이죠. ス様は宗教家ではない、宗教を作った人ではない、どんな方なのかが書かれています。 석가나 이런 무슨 조상의 그런 사람 중에 하나가 아니란 말이죠. 釈迦や先祖の一人ではないということです。 그런 종교가가 아니란 말이죠. そのような宗教家ではないということです。 1장 1절에 태초에 말씀이 계시니라 이 말씀이 하나님과 함께 계셨으니 이 말씀은 곧 하나님이시니라. 一章一節、はじめに言葉があった、言葉は神と共にあった、言葉は神であった。 하나님이란 말이죠. 神であるということ 말씀이란 です。 말이죠. 御言葉であるということです。 예수님은 말씀이시요 하나님이시다. イエス様は御言葉であり、神である。 인간이 만든 종교가가 단순한 사람이 아니란 말이죠. 単純な宗教を作った人間ではないということです。 그리고 3절에 보니까 만물이 그로 말미암아 지음만 되었으니 そして3節です。すべてのものはこの方によって作られた。 예수님은 창조주, イエス様は創造主、 만물을 만드신 분. すべてのものを作られた方。 전혀 다르죠. 全く違います。 석가모니 공자 그런 사람과는 다르다 말이죠. 釈迦や孔子とそのような人たちとは全く違うということです。 모든 인간을 만드신 분이란 말이에요. すべての人たちを作られた方ということです。 인간의 조상 아담과 하와를 만든 분이란 말이에요. 人間の先祖であるアダムとエバを作られた方です。 그렇기 때문에 그 안에는 생명이 있습니다. ですからそ 4절 の中には命があります。4節。 그 안에 생명이 있었으니 이 생명은 사람들의 빛이라. この方に命があった。この命は人の光であった。 생명이 命。 이 생명이라는 것은요 단순한 이 심장이 뛰는 생명을 말하는 것이 아니고요. この命というのは単純にこの心臓が動くその命のことを指しているのでは 영원한 なくて 생명을 말하는 겁니다. 永遠な命を指しています。 5절에 4절에 나오는 이 빛을 이게 생명이라고도 했습니다. またその後ろを見るとこの命は光であると言っています。 이게 무슨 말이냐? これはどういうことな 5절에 のか。 보니까 빛이 어둠을 비추되 어둠이 깨달지 못하더라. 5節を見ると光は闇の中に輝いている。闇はこれに打ち勝たなかった。 깨달지 못한다고 했지만 또 이길 수 없다고 표현되었어요. 輝いている、打ち勝たなかった。 다시 말해서 흑암은 사탄을 말합니다. すなわち暗闇はサタンを表しています。 어둠은 闇です。
어둠을 이기는 유일한 분이란 말이죠. 闇に勝つ唯一の道ということです。 마귀를 멸하시는 유일한 분이에요. 悪魔を滅ぼす唯一の道。 그리고 참 생명, 영원한 생명을 주시는 분이에요. その誠の命、真の命を永遠に与えてくださる方。 참 하나님이니까. 誠の神様だからです。 참 하나님과 사람을 정말 구원할 수 있어요. 誠の神様ですから真に人を救い出すことがで 마귀의 きます。 손에서 지옥에서 건져낼 수 있는 분이에요. 悪魔の手から地獄から救い出すことができる方です。 정말 영원한 생명을 주시는 분이에요. 永遠の命を与えてくださる方です。 영원한 생명이라는 것은 사실 인간이 받을 수 없어요. 永遠の命というのは実は人間は受け取れないものです。 만들 수도 없어요. 作り出すこともできません。 그런데 예수님은 하나님이기 때문에 しかしイエス様は神様なので 그냥 우리를 주신 것입니다. ただ私たちに与えてくださいました。 그분 안에 다 생명이 있으니까. その方の中に命があるから 그분 です 안에 능력이 있습니다. この方の中に力があるから 그래서 です。 예수 믿으면 구원받는 です 것이에요. からイエス様を信じれば救われます。 아멘. アメン。 많은 사람들이 흑암 종교, 사탄이 만든 종교를 믿다가 귀신 들려서 고통당하는 사람이 너무 많습니다. 多くの方々が暗闇の宗教、サタンが作った宗教を信じたことによって霊的に苦しんで滅んでいる方々がたくさんいます。 근데 빛 되시고 생명 되신 예수님을 영접하니까 믿으면은 끝단한단 말이죠. ですから命であり光であるイエス様を受け入れればそれらが離れていくわけです。 그래서 예수를 믿어야 합니다. ですからイエス・キリストを信じなければなりません。 종교는요 사람을 귀신 들리게 해서 멸망받게 하는 것입니다. 宗教は人が悪霊に疲れるようにして滅ぶようにさせます。 3대, 4대까지 망하게 해요. 3代、4代まで滅ばせます。 그걸 모르고 살아요. これを知らずに生きています。 예수가 그리스도라는 걸 모르기 때문에 イエスがキリストであるということを知らないからです。 그 길을 해결되는 길을 모릅니다. この解決の道を知らないからです。 그 예수님은 11절에 모든 사람의 모든 만물의 주인, 만물을 만드신 분이기 때문에 주인이십니다. この方はすべてのものを作られた方なので主です。 자기 땅에 오매 예수님의 땅이에요. 예수님의 그 자기 백성. 11節です。この方はご自分の国に来られたすべては主のものであります。ですからご自分の国。 왜 조상을 안 믿고 예수를 믿어야 예수님이 주인이라니까요. なぜ先祖ではなくイエスを信じなければならないのですか？イエス様が主人なのです。 일본에는 무슨 종교가 있는데 왜 예수를 믿느냐? 예수님이 일본의 주인이에요. 日本に宗教があるのになぜイエスを信じないといけないのか？イエス様が日本の主人です。 그 예수님이 하나님이 14절에 말씀이 육신이 되어 우리 가운데 거하심에 우리가 그의 영광을 보니 아버지의 독생자의 영광이요 은혜와 진리가 충만하더라. そのイエス様、その神様が14節、言葉は人となって私たちの間に住まわれた。私たちはこの方の栄光を見た。父の身元から来られた一人子としての栄光である。 하나님이 사람으로 오셨어요. 神様が人として来られました。 놀라운 일이죠. 驚くべきことです。 29절에는 또 그 양이라고 했어요. 예수님 어린 양. 29節ではイエス様のことを子羊と言っています。 모세 당시에 양을 한 마리 잡아서 피를 발렸더니 애굽에서 해방됐던 것을 우리는 성경을 통해 압니다. モーセの時にこの子羊をほふって家の門中に塗った時にエジプトから解放されたことを私たちは聖書を通して知っています。 그런데 해방되었고도 또 이 그들은 가나안 땅에 들어가지 못하고 거의 다 죽었어요. しかし解放されておきながらほとんどの人々がカナンの地に入ることができず亡くなってしまいました。 왜냐면은 단순한 양이었기 때문에 그렇습니다. なぜなら単純な羊だったから 근데 です。 예수님은 진짜 참된 그 양으로서 사탄을 멸하시고 모든 문제 해결하시기 때문에 예수를 믿으면 영원히 구원이요 영원한 천국입니다. しかしイエス様は誠の羊としてサタンを打ち滅ぼしすべての問題を解決してくださったのでこのイエス様を信じれば永遠の救い永遠の天国であります。 아멘. 그분이 그리스도라는 것을 믿는 것이 구원이에요. この方がキリストであるということを信じることが救いです。 41절에 보면 예수님은 바로 메시아 그리스도시다. 41節を見るとイエス様はメシアです。キリストです。 100% 인간은 아무것도 할 거 없고 100% 하나님 예수님이 하시는 것입니다. 100%人間は何もする必要がありません。100% イエス様がなさってくださいました。 구원은 예수님이 다 하세요. 救いはイエス様がすべてなさることです。 그래서 요한복음 19장 30절에 예수님께서 십자가에 달리시고 다 이뤘다고 말씀했어요. ですからヨハネの19章30節イエス様は水ぶどう酒を受けられると完了したと言われた。 이게 믿어지면 마음이 편안해집니다. これが信じられると心が平安になります。 구원받는 조건이 복잡하지 않습니다. 救われる条件は複雑ではありません。 마틴 루터가 구원받고 싶어서 열심히 계단 올라가면서 회개를 했습니다. マルチン・ルターが救われたいという思いで一生懸命階段を上りながら祈りました。 로마에 가면 유명한 계단이 있어요. ローマにその有名な階段があります。 피가 막 부르며 나도
날만큼 계단 오르면서 회개를 했어요. 膝から血が流れ出ようが関係なく罪を許されたいという思いでその階段を登っていきました。 근데 마음에는 평안이 없어요. しかし心の中に平安がありません。 이 정도 회개했으니까 구원받았겠지. これくらい悔い改めたのなら救われただろ 근데 이 루터는 마음은 좀 결벽증이 있는지 이거 갖고는 안 되겠다는 생각이 드는 거예요. う。しかしルターに潔癖症があったのか、この程度ではいけないと思ったのです。 자기가 구원받은 확신이 없는 거예요. 自分がこれで救われたという確信がありませんで 괴로운 した。 거예요. 苦しいわけです。 아무리 해도 안 되는 거예요. どんなにやってもできません。 그런데 누가 로마서 1장 7절에 보니까 의인은 오직 믿음으로 말미암아 살리라. しかしローマの一章17節を見ると、義人はただ信仰によって生きる。 믿기만 하면 구원받는구나. そうか、信じれば救われるのか。 이것을 알아서 우리 개신교가 된 것입니다. このことを知ってプロテスタントとなりました。 여러분요, 인간의 노력으로 구원받는 건 다 종교입니다. 皆さん、人間の努力によって救われることはすべて 그 宗教です。 사탄이 주는 종교예요. サタンが与える宗教です。 그렇게 가면 멸망이에요. そこに行けば滅びです。 막 문제가 옵니다. たくさん問題が来ます。 예수를 믿으면서도 종교식으로 생활하면 안 돼요. イエス様を信じながらも宗教的に信じてはいけません。 카톨릭이 그래요. カトリックがそうです。 예수를 믿으면서 예수로 다 끝난 것이 아니에요. イエス様を信じながらもイエス様で全て終わったのではない。 복잡합니다. 이론이. 複雑です、その理論が。 오직 복음은 심플합니다. 福音はただシンプルです。 예수님이 다 이뤘습니다. イエス様が全て完了した 하나님이니까요. 神様だからです。 십자가에 죽으셨으니까요. 十字架で死なれました。 할렐루야. 그래서 우리가 할 것은 딱 하나요. 믿기만 하는 で 것입니다. すから私たちがすることはたった一つです。信じればよいのです。 믿는 것이에요. 信じることです。 그러니까 안 믿는 것이 죄예요. 信じないことが罪です。 회개란 말은 안 믿는 걸 버리고 믿으라 이 悔い 말이에요. 改めなさいというのは信じないことをやめて信じなさいということです。 네가 예수 안 믿으면 안 되는 존재라는 것을 깨달으라는 あ 것이죠. なたがイエス様を信じなければならないというその存在であることを悟り信じなさいということで 죄인인 す。 것을 알아라는 것이죠. 罪人であることを知りなさいというこ 사탄의 とです。 종이라는 걸 알아야죠. サタンのしもべであることを知りなさい。 그러니까 어떻게 하면 되겠어요? じゃあどうすればいいのでしょうか。 믿으면 돼요. 信じればいいです。 아멘. 내 힘으로는 할 수 없어요. 私の力ではできません。 믿기만 하면 그래서 요한복음은 예수가 하나님의 아들이다. 또 하나의 주제는 믿기만 하면 된다. 믿음에 대해서는 이야기입니다. ですからヨハネの福音書の主題はイエス様は神の御子であるということ、そしてもう一つは信じればいいということです。 그래서 영접하는다 12절에 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님 자녀가 되는 권세를 주셨으니 ですから12節、この方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。 믿는 순간 하나님의 형상으로 회복된 겁니다. 信じる瞬間、神様の形が回復されます。 원래 하나님이 아담에게 주셨던 그 축복 창세기 1장 27, 28절이 완전히 회복된 것입니다. 本来神様がアダムに与えた創世記1章27節28節の祝福が完全に回復されます。 요한복음 14장 16절에 예수를 믿는 순간 성령님이 들어와 계시는 것입니다. ヨハネの福音書14章16節、イエス様を信じる途端に御霊が私たちのうちにおられます。 내가 아버지께 구하겠으니 그가 또 다른 보혜사를 너희에게 주사 영원토록 너희와 함께 있게 하리니 私は父にお願いします。そうすれば父はもう一人の助け主あなた方にお与えになります。その助け主がいつまでもあなた方と共におられるためです。 하나님이 영원히 예수님이 함께 계신다 이 말이죠. 神の霊がイエス様がいつまでも私たちと共におら 그리고 れる。 우리를 인도해 주시는 거예요. そして導いてくださる。 인도해 주시고 導いてくださり、 힘을 주시고 力を与え、 응답해 주십니다. 答えてくださいま 근데 す。 이것을 확인하고 누리는 것이 신앙생활이에요. このことを確認し味わうことが信仰生 내 活 안에 です。 성령님이 예수님이 계시는데 그걸 잃어버리고 힘들게 어렵게 내가 주인 되어서 사는 사람이 너무 많아요. 私のうちに神様、聖霊様がおられるにかかわらず、一生懸命自分の力で苦しみながら努力しながら信仰生活を送っている人がたくさんいま 우리는 す。 이제 고아가 아니라 이 말이죠. 私たちはもはや孤児ではありませ 내 ん。 힘으로 사는 사람이 아니에요. 私の力で生きていくものではありません。 주님이 나의 주인이요. 主が私の主人。 그 주님은 무한한 일장 지금 나와 있죠. 하나님이시고 빛이고 능력이란 말이죠. その主人は無限です。一緒に書かれていますね。光であり、命であり、そしてすべてを作られた方です。 만물을 다스리신 분이에요. すべてのものを治める方です。 그분을 나의 주인으로. その方を私の主人として、 아멘. アメン、 그걸 누리는 것입니다. これを味わうことです。 그 내 안에 들어오신 성령님이 내 속에 계시고 나의 역사한다는 것을 어떻게 더 구체적으로 우리가 경험을 할 수 있을까? 私のうちにおられる聖霊様がどのように働き、どのように導いておられるのかをどのようにすればもっと具体的に体験できるのでしょうか。 그 말씀을 들을 때 성령과 말씀은 세트입니다. 성령과 말씀 하나님의 말씀을 들을 때 감동이 옵니다. 御言葉を聞くときです。御言葉と聖霊様はセットです。御言葉を聞くときに聖霊様によって感動が与えられます。
특히 복음적인 말씀을 들을 때 特に福音的な御言葉を聞く時です。 내 마음, 내 인생의 주인이 예수님이다. 私の人生の主人はイエス様だ。 내 인생의 모든 문제를 그리스도가 해결했다. 私のすべての人生の問題をキリストが解決された。 그 말씀을 들을 때 예수님이 감동하는 거, 이제 성령이 역사하는 겁니다. その御言葉を信じるときに感動を与えられて聖霊様が信じられるよう 그러니까 に 내가 してくだ 주인 さい 될 ます 것이 없다. だから私が主人になる必要はない。 염려할 것이 없다. 思い煩う必要もない。 아멘. アメン。 그 기도할 때, そして祈るときに、 기도할 때도요 여러 가지 기도보다도 먼저 감사 기도를 많이 했어요. 祈るときもまずあれこれではなくて感謝の祈りをしてくださ 구원받은 い。 거 감사부터. 救われたことを感謝します。 십자가에서 흘리신 피로 내 모든 죄를 용서하는 거 감사합니다. 十字架で流された血によって私のすべての罪をあがなってくださったことを感謝いたします。 사탄의 손에서 지옥에서 나를 건져주신 거 감사합니다. サタンの手から地獄から私を救い出してくださったことを感謝いたし 그리고 ま 내 す。 안에 들어오신 거 감사합니다. そして私のうちに入っておられることを感謝します。 내 주인이 되어주세요. 私の主人となってくだ 내 さい。 마음속에서 이 예수님이 성령님이 역사합니다. 私の心の中で聖霊様が働いてくださいます。 아니, 인정할 때 역사한다니까요. 認めるときに働いてくださるのです。 성령님이 계시는데 내 안에 하나님이 계시는데 인정하지 않고 의식도 하지 않고 내가 주인 되어 가지고 막 살아요 열심히. 聖霊様がおられる、神様がおられるのにそれを認めもせず、自分が主人となって自分の力で一生懸命生きています。 내 노력으로 살아요. 私の努力で生きていま 내가 す。 염려하고 살아요. 私が思い煩って生きています。 내 마음에 계시는 성령님이 슬퍼하십니다. 私の心におられる聖霊様が悲しんでい 내가 ます。 뭐 힘이 없어져 그러면은 そうすると私の力がなくなってしまいます。 사탄도 공격해 옵니다. サタンも攻撃してきます。 그래서 영적인 힘을 얻기를 주님을 축원합니다. ですから霊的力を受けることを願います。 아멘. 우리 안에 계신 그리스도 성령님 완벽하신 분이에요. 私たちのうちにおられるキリスト、聖霊様は完璧な方です。 그 힘으로 사는 것입니다. その力によって生きていくこと 그 です。 힘으로 일하고 그 힘으로 공부하고 그 힘으로 전도하는 것입니다. その力によって働き、その力によって勉強し生きていきます。 특히 질병 가진 사람들에게 하나님은 귀신을 이기고 질병을 고치는 권세를 주셨다는 것을 알아야 합니다. 特に病のある方は主が悪霊を追い出し、そして病を癒す権威を与えてくださったことを信じてください。 마태복음 10장 1절에 예수께서 그의 12제자를 부르사 더러운 귀신을 쫓아내며 모든 병과 모든 악한 것을 고치는 권능을 주시니라. マタイの10章1節で、主は12弟子を呼び寄せて、汚れた霊どもを制する権威をお授けになった。霊どもを追い出し、あらゆる病気、あらゆる災いを癒すためであった。 이걸 잘 모르고 안 사용하고 있으면요. 예수 믿으면서도 막 이름도 없는 병들이 자꾸 찾아와요. このことをよく知らずに、このことを使わないと、何かわけもわからない病気が自分のところにやってきます。 예수님의 이름으로 イエス様の名によって、 그리스도의 이름으로 キリストの名によって、 귀신을 쫓아내며 汚れた霊どもを制し、 모든 병이라고 했어요. 모든 병과 모든 약한 것을 고치는 권능을 주시니라. 霊どもを追い出し、あらゆる病気と書かれています。あらゆる病気、あらゆる災いを癒すためであった。 아멘. ね、 21세기에는 얼마나 병도 많은지 몰라요. 21世紀にますます病気も増えていきます。 정신병도 많고 육신적인 병도 많은 시대예요. 精神の病気も肉体の病気も多い時代です。 그래서 구원받아야 해요. ですから救われないといけま 그래서 せん。 예수님이 함께 있어요. ですからイエス様が共にいないといけません。 그래서 예수님이 주인이 되어야 해요. ですからイエス様が主人となるべきです。 예수님의 이름으로 イエス様の名によって 귀신들은 悪霊ども 걸박박 떠나갈지어다. 制し追い出し打ち砕かれよ。 예수님의 이름으로 イエス様の名によって 모든 질병은 떠나갈지어다. あらゆる病気は退け。 아멘. アメン。 이것을 사용할 때 약을 먹어도 빨리 치유되고 회복도 빠르고 그렇습니다. このことを行使するときに薬を服用しても早く治ります。 건강해집니다. 健康になります。 영적으로 우리를 공격하는 존재는 사단입니다. 霊的にもです。私たちを攻撃してくる存在は一つです。サタンです。 우리가 약해지기를 원하고 우리가 힘이 없기를 원합니다. 私たちが弱くなること、そして私たちの元気がなくなることを望んでいます。 구원받은 것을 잘 모르도록 해요. 救われていることがよくわからないようにさせ 증인이 ます。 되지 못하도록 하는 것입니다. 証人になれないようにします。 주님의 일을 위해서 살지 못하도록 하는 것입니다. 主の働きのために生きていくことができないように 전도자의 します。 삶을 살도록 못하도록 伝 합니다. 道者の生活を生きることができないようにしま 왜냐면 す。 뭐 살기가 정말 힘드니까. 生きていくことで手一杯だからです。 그래서 우리에게 권세를 주셨어요. ですから私たちに権威を与えてくださいまし 아멘. た。 마귀를 이기는 권세를 悪霊に打ち勝つ力、 우리 전사가 지켜주고 天使が守り、 많은 간증들 있죠. 뭐 죽을 수밖에 없는데 지난주에 우리 매형이 왔는데 밤에 운전하다가 졸았대요. たくさんの証がありますね。前回私の姉の夫が来ましたけれども、居眠り運転を夜してしまったと。 근데 꿈에 떨어지는 꿈을 꿨대요. でその時夢に
絶壁で落ちる夢を見たそう 아, です。 차 운전하다 꿈을 꿨는데 その運転中に夢を見た。 그래서 자기도 모르게 급불길을 で 밟았대요. 自分も知らないうちに急ブレーキをしたということです。 그랬더니 그냥 그 낭떠러지에 그 조금만 더 갔으면 떨어질. でもうちょっとでその絶壁のようなところで落ちるところであった 그러니까 と。 이 졸음 운전을 해도 꿈을 꾸게 해서 ですから居眠り運転しても夢を見るようにさせて 그럼 지켜주신다니까. 守ってくださるので、 사실 얘기했어요. これ事実のことを言ってました。 그러니까 우리가 뭐 죽어도 천국까지만은 그렇게 자꾸 죽으면 안 되겠죠. ですから死んでも天国ですけれども、そんなしょっちゅう死んでもいけませんので、 뒤에 네 사람이 탔는데 後ろに4人も乗車していたということで 아, す。 그래 우리가 증인 되니까 ですから私たちが証人とならなければならな 하나님의 い。 자녀라는 증거로. 神様の子供であるという証拠です。 아멘. 우리는 천국 갑니다. 私たちは天国に行きま 천국의 す。 배경이 있어요. 天国の背景があります。 어마어마한 축복입니다. 大いなる祝福です。 그래서 믿음을 가지고 사는 것입니다. ですからこの信仰を持って生きていくことです。 아멘. 그래서 일본 보험과 세계 보험 하도록 하는 そして 것입니다. 日本福音化、世界福音化ができるように。 세 번째 대지입니다. 3つ目です。 그래서 우리가 조금만 기도하면은 조금만 이 말씀을 듣고 기도하면 힘이 생기게 ですから 됐어요. 私たちが少しだけ祈り、少しだけ御言葉を聞くのであれば力が生まれてきま 아, す。 내 안에 하나님이 계시구나. 私の内側に神様がおられるんだなと。 내 힘으로 내 노력으로 사는 것이 아니라 하나님이 나와 함께 하셔서 능력 주셔서 살게 하는구나. 自分の能力、自分の努力によって生きていくのではなくて神様がなさるんだなと。 그리고 중요한 일을 하게 하는구나. そして重要なことをやるようにしてくださるんだなと。 그게 뭐냐면은 아무리 예수님이 2000년 전에 오셔서 다 구원해 주셔도 그것을 전하는 사람이 없으면은 믿을 수가 없습니다. と言いますのは、イエス様が2000年前に来られて全てを完了してくださっても、そのことを伝える者がいなければ救われることはできません。 요한복음 1장 6절에 뭐 이렇게 기록됐어요. ヨハネの1章6節にこのように記録されています。 하나님께로부터 보내심을 받은 사람이 있으니 그의 이름은 요한이라. 神から使わされたヨハネという人が現れた。 그가 증언하러 왔으니 곧 빛에 대하여 증언하고 모든 사람이 자기로 말미암아 믿게 하려 함이라. この人は証のために来た。光について証しするためであり、すべての人が彼によって信じるためである。 자, 하나님으로부터 보내심 받은 사람이다. 神から使わされた人ということです。 예수님 말고요. イエス様ではなくです。 누구를 말하냐? 전도하는 사람을 그렇게 표현했어요. 誰のことを指しているのか、伝道する人のことを指して言っています。 전도하는 우리는 하나님이 보냈은 거예요. 伝道する私たちは神から使わされたものです。 왜냐하면 증인이 되더라고. なぜなら証人となるため、 예수님이 그렇다는 증인이 하기 위해서. イエス様がキリストであるということを証しするため、 그래야 사람들이 믿기 때문에 そうした時に人々が信じるからです。 모든 사람이 자기로 말미암아 믿게 하려 함이라. すべての人が彼によって信じるためである。 우리는 증인입니다. 私たちは証人です。 우리가 증인이요. 証人です。 우리가 증인이 안 되면은 사람들은 믿을 수가 없어요. 私たちが証人とならなければ人々は信じることはできません。 왜 사람들이 그 사탄 종교, 사단이 만든 종교를 믿고 멸망받습니까? なぜ人々がサタンが作った宗教を信じて滅んでいくのでしょうか。 예수 믿는 사람이 증인이란 걸 모르니까 그래요. イエス様を信じている人が証人だということを知らないからです。 아니면은 종교는 다 같다고 생각하는 사람도 있어요. 예수 믿으면서. 一方、イエス様を信じながらも宗教はすべて同じだと考えている人もいます。 귀신이 예수를 믿으면 지옥에서 해방됐다는 것을 잘 몰라요. イエスを信じると地獄から解放されるということをよくわかりません。 그러니까 그런 것이죠. だからなのです。 예, 우리는 증인입니다. 私たちは証人です。 아멘. 예수 믿고 귀신이 떠나가고 예수 믿고 여러 가지 영적인 체험하는 사람 우리 교회는 많이 있어요. イエス様を信じて悪霊が出ていって、そのような霊的な体験をした方が私たちの教会にはたくさんいらっしゃいます。 어떻게 종교를 믿으면 귀신이 들어갈 수밖에 없어요. 宗教を信じると悪霊が入っていくしかありません。 자기 자신에게 자녀에게 들어갈 수밖에 自 없어요. 分自身にまた子供に入っていくしかありません。 그래서 오는 문제라는 걸 모른다고요. そのようにしてやってきている問題だということを知らないのです。 예수 믿으면 그 빛 대신 그 마귀가 떠나는 마귀를 멸하시는 그분이 오시면 생명이 오시면 떠나가는 거예요. イエス様を信じれば光である、悪魔を打ち勝つ命であるイエス様が来られれば終わることなの 저도 です。 예수 믿기 전에 왜 마음이 왠지 모르게 어둡고 살기가 싫고 그랬습니다. イエス様を信じる前はなぜが心が苦しい、なぜが生きていくことがしんどい。 예수가 없으니까 마귀가 그랬다는 걸 전혀 몰랐어요. イエス様がいないから、そして悪魔がそのようにさせているということを全く知りませんでし 사람 た。 탓, 환경 탓, 맨 탓만 했어요. 人のせい、環境のせい、何かのせいにしていま 내 した。 발자가 그런가 보다. 自分のこれは運命なんだと。 그게 아니라 그리스도가 없어서 그랬단 そ 말이에요. うではなく、キリストがなかったからなのです。 예수 믿는 사람은 그 말을 못 해줬어요. イエス様を信じる人がそのことを話してくれなか 그래서 っ 나는 た。 전도가 중요하다는 걸 알았어요. だから私は伝道が重要であることを悟りました。 전도가 이렇게 중요한 거예요. 伝道がだからこれくらい重要なのか。
전도해서 구원받을 사람이 너무너무 많이 있습니다. 伝道によって救われるべき人があまりにもたくさんいます。 근데 그 일은 하나님이 하시는 일이에요. しかしそれは神様がなさる技です。 여기 분명히 있죠. 하나님이 보내서 하시는 일이에요. 確かに書かれていますね。神から使わされた。 그러니까 하나님이 축복하시는 거고. ですから神様が祝福します。 그리고 하나님께 책임을 지는 そ 것입니다. して神様がその責任を取られます。 그래서 아름다운 일이라고 했어요. だから美しい技であると言われました。 로마서 10장 14절에 15절에 ローマの10章14節15節に 누구든지 이름을 예수님의 이름을 부르기만 하면 구원을 받는다. 13절에. 13節で主の皆を呼び求める者は誰でも救われるのです。 근데 14절과 15절 그런즉 그들이 믿지 아니하는 일을 어찌 부르고 듣지도 못하는 일을 어찌 믿으리요 전파하는 자가 없이 어찌 들으리요 보내심을 받지 아니하였으면 어찌 전파하리요 기록된 바 아름답도다 좋은 소식을 전하는 자들의 발이여 함과 같으니라. しかし14節15節信じたことのない方はどうして呼び求めることができるでしょう。聞いたことのない方はどうして信じることができるのでしょう。述べ伝える人はいなくてどうして聞くことができるでしょう。使わされなくてはどうして述べ伝えることができるでしょう。次のように書かれている通りです。良いことの知らせを伝える人々の足はなんと立派でしょ 얼마나 하나님은 전도하는 그 일을 기뻐하시는지 う。 몰라요. 神様はその伝道の御業をどれだけ喜ばれることか。 믿기만 하면 구원받는데 信じさえすれば救われるのに。 그렇게 쉽고 뭐 그렇게 간단한 구원을 こんなにも優しく、こんなにも簡単な救いの御業。 누가 전하지 못하니까 誰も伝えることができないから、 참 답답한 일이에요. 本当にもどかしいことです。 종교적 복음을 가지고 종교적으로 생각하는 사람들이 너무 많아요. 福音を持っていながら宗教的に考えている人がたくさんいます。 복잡해요. 예수 구원받는 것이. 何か複雑で救われることが。 그러면 전도 못해요. すると伝道はできません。 복잡한 것을 어떻게 우리가 전할 수가 있겠어요? 複雑なことを私たちがどうやって伝えることができるでしょうか。 간단한 거예요. 簡単なことです。 예수 이름 부르기만 하면 믿기만 하면 구원받는 거예요. イエス様の名前を呼び求める者は救われます。 그러니까 전하는 거예요. だから伝えましょう。 아멘. 근데 축복은 어마어마해요. その祝福は大いなるものです。 저 이번에 오나도 교회 갔다가 오는 길에 그 마르모리 단체라는 곳에 갔었습니다. この度大船教会からの帰途に、丸森チームという宣教団体に寄ってまいりました。 정식명은 성서 배포 협회라고 해요. 正式名称は、聖書配布協会です。 약 1950년대 오신 분들이 이게 한 12명이 모여서 시작한 일입니다. 約1950年度に12名の宣教師方が集まって建てられた団体です。 신학교를 졸업하신 분도 아니고 일반 성도들로 미국에서 오신 거예요. 進学校を卒業された方でもなく一般生徒としてアメリカから来られた方々です。 일본에 예수 믿는 사람이 없으니까 복음을 전하겠다 온 거예요. 日本にイエス様を信じる人たちがいないから福音を伝えるために行こうと来られまし 근데 た。 그런 사람들이 돈이 있어서 온 것도 아니에요. で彼らはお金があったから来たのでもありません。 돈도 없어요. お金もありません。自 자전거 살 돈도 없었대요. 転車を買うお金もなかったという 집 こと 살 です。 돈도 없대. 家を買うお金も当然なかったと。 그러니까 한국 전쟁에서 쓰던 텐트를 어떻게 싸게 구해가지고 텐트를 치고 그 추운 동북 지역에서 살았대요. だから朝鮮戦争で使用されていたテントをどこかから安く購入してそのテントで住まいをしていたということです。 얼마나 그 지역이 춥습니까? ま 동북 た 지역이. 東北地域はかなり寒い地域ですの 몇 년간을 で、 그런 생활을 했다는 거예요. で何年間はそのような暮らしをしていたというこ 근데 とです。 끊임없이 모든 사람에게 복음 들도록 전도지를 주고 이 스티커 붙이고 그런 し 일을 かし 했어요. 絶え間なくすべての人々が福音を聞くようにトラクトを配布したり、また掲示用のポスターを貼ったりしてい 우리가 た。 그걸 질문했어요. 당신은 어떻게 일본말도 못 올 텐데 어떻게 그대에게 전도했습니까? それで質問しました。あなた方は日本語もわからなかったのにどうやって伝道したのですか。 처음에는 돈도 없으니까 종이로 이 전도지 만드는 돈도 없었대요. 最初お金がなかったのでトラクトを作るお金もなかったというこ 직접 とです。 얘기했다는 거예요. だから直接話をしたと。 아니 미국 사람인데 오자마자 어떻게 전도했냐? アメリカ人がやってきてすぐにどうやって伝道したんですか。 외워가지고 했대요. 외워가지고. 覚えて暗唱していったということです。 그러니까 얼마나 짧은 말을 で 했겠어요. すから大変短い言葉だったと思います 복잡한 けれ 말은 ど 안 も 했겠죠. だから複雑なことも言わなかったでし 예수 ょ 믿으면 う。 구원받는다. イエスを信じれば救われる。 그런 간단한 말을 했겠죠. そのように簡単に話をしたでしょ 근데 하나님이 얼마나 복을 う。 주셨겠어요. しかし神様がどれだけの祝福を与えられたのか。 지금은 어마어마한 단체예요. 今では大変な団体になっています。 뭐 돈으로 생각한다면 어마어마한 재산들이요. 金額に換算しただけでも大変な財産を持っています。 참 하나님의 축복이죠. 一番の神様の 하나님 祝福 가장 です。 기쁜 일이니까. 神様が最も喜ぶことをしたからです。 또 이번에 우리 장로님 전도사님의 간증을 또 들어보니까 また今回、韓国からいらっしゃった長老と伝道師の話を聞いてみますと、 그 아시는 장로님인데 나이도 많이 드신 분이에요. 知り合いの長老ですけれども、なかなかの高齢の方で、 배 전문가신데
선원들을 이렇게 태워주고 소개해주고 그런 일을 하시는 회사 선박회사예요. 船に乗船する人たちを紹介したりとか斡旋したりするそのような業種で働いてい 근데 たということで 그 す。 일도 이게 한국 인건비가 점점 비싸지니까 다 일이 없어졌대요. しかしなかなか人件費が高いものですからそういった紹介料ももらえずということになってきたと。 근데 자기는 전도하고 싶고 しかし自分は伝道がしたい、 세계 선교하고 싶고 世界宣教をしたい。 몇 년 전이 불과 몇 년 전인데 하나님 나에게 그렇게 정말 전도하고 싶으니까 세계 선교하고 싶으니까 배를 한 척 주세요. 배를 살 수 있도록 해주세요. わずか何年前かのことですけれども、主よ私伝道したいので宣教したいので私に船を一隻お与えくださいと祈ったそうです。 배 뭐 트럭 한 대 값이 아니에요. 어마어마한 비싸요. 船はそんなトラックというかそういうものではありませんので大変な金額です。 근데 기적적으로 배를 하나 샀어요. しかし奇跡的に船を一隻購入することとなりました。 근데 사도 운영이 잘 해야 하는데요. 운영을 했는데 최고로 좋은 성적이 나왔어요. それで購入しても、その運営がうまく回らないといけないんですけれども最も良い成績を出すことができたということです。 화물 주인이 더 한 척 사라고 그랬대요. その貨物主がもう一隻買ったらどうかと。 우리 또 하나 샀어요. それでもう一隻購入しました。 그래서 벌써 배가 두 척이 で 됐대요. すから2隻持っていることになります。 방어기 직전인데 그렇게 역전이 된 것이죠. もう滅びる寸前、ダメになる寸前でしたけれどもそのように逆転となりました。 그러니까 하나님은 전도하는 일을 기뻐하세요. ですから神様は伝道することを喜ばれます。 99.7% 일본 사람들이 복음을 모릅니다. 99.7% の日本の方が福音を知りません。 정말 불쌍해요, 불쌍해. 本当にかわいそうです。 복잡한 것이 하나도 없어요. 複雑なことは何もありません。 예수 믿으면 구원받습니다. イエス様を信じれば救われます。 아멘. 모든 문제 끝납니다. すべての問題は終わります。 믿음대로 된다니까요. 信仰の通りになるのです。 예수님의 모든 문제 해결자라고 믿으면 믿음대로 돼요. イエス様がすべての問題の解決者だと信じるのであればその信仰の通りになります。 예수님의 능력은 무한이에요. イエス様の力は無限です。 안 믿으니까 안 되는 거예요. 信じないからできないのです。 귀신을 쫓아내는 능력 주시고 汚れた霊を追い出す権威を与えられました。 하나님은요 능력이 무한하십니다. 神様の力は無限大で 그 す。 어떤 병도 고쳐주시고 どんな病も癒してくださいます。 네 믿음대로 あな 될지어다. たの信仰の通りになります。 예수님은 믿음대로 된다고 イエ 그랬어요. ス様はあなたの信仰の通りになると言われました。 아멘. アメン。 그래서 그 증인 되시기를 주님을 축원합니다. その証人となることを主の皆によって願います。 큰 질병을 가진 사람은 치유받아서 그리스도의 큰 증인 되라는 것이에요. 病を持っている方は癒されて主の大きな証人になりなさいということです。 큰 문제 가진 사람은 그 문제를 해결받아서 증인 되라는 大 것이에요. きな問題を持っている方はその大きな問題を解決されて主の証人になりなさいということです。 우리에게 정말 종교 운동, 종교계 운동을 하는 하나님 축복입니다. 私たちに宗教改革運動をしなさいという神様の大きな祝福です。 그런 주역들이 주기를 주님으로 축원합니다. そのような主役となることを主の皆によって祝福します。 아멘. 아멘. 기도하겠습니다. 하나님 감사합니다. 神様感謝します。 저희들에게 하나님의 그 은혜로 구원 받게 하시고 私たちが神様の恵みによって救われるようにされ、 다 주님께서 십자가에서 이루신 그 구원을 정말 믿게 해주시고 すべてを主が十字架で完了してくださったその救いを信じるようにしてくださり、 믿는 우리에게 능력 주시는 그 능력을 체험하게 하시고 信じる私たちに力を与えてくださるその力を体験します。 귀신을 내쫓고 악망을 마귀를 귀신을 내쫓고 질병을 고치는 권세를 사용하시고 悪霊を追い出し病を癒す権威を行使しますように。 그래서 우리 성도들을 고쳐주시고 모든 사탄의 공격에서 완전히 승리하도록 힘을 주옵소서. そして生徒方を癒してくださり、あらゆるサタンの攻撃から勝利できるよう力を与えください。 그리스도의 증인 되도록 축복해 주옵소서. キリストの証人となるように祝福してください。 전도자의 삶을 살게 하여 伝 주옵소서. 道者の生活を生きるようにしてください。 종교개혁 운동의 주역들이 되게 하여 주옵소서. 宗教改革運動の主役となりますように。 예수 그리스도 이름으로 イエス・ 기도드렸습니다. キリストの皆によってお祈りします。 아멘. アメン。